안내를 시작하겠습니다. 안내를 시작하겠습니다. 우회전입니다. 왼쪽 도로입니다. 왼쪽 도로입니다. 경로를 이탈하여 재검색합니다. 경로를 이탈하여 재검색합니다. 직진입니다.
왼쪽 도로입니다. 왼쪽 도로입니다. 오른쪽 도로입니다. 이어서 오른쪽에 고속도로 출구입니다. 오른쪽에 고속도로 출구입니다. 왼쪽 도로입니다. 오른쪽 도로입니다. 이어서 오른쪽에 고속도로 출구입니다. 오른쪽에 고속도로 출구입니다. 왼쪽 도로입니다. 왼쪽 도로입니다. 오른쪽 도로입니다. 이어서 오른쪽에 고속도로 출구입니다. 오른쪽에 고속도로 출구입니다. 좌회전입니다.
직진입니다. 우회전입니다. 잠시 후 좌회전입니다. 좌회전입니다. 목적지 부근입니다. 안내를 종료합니다.